ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชน คนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุก ทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันดร ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ลูก บำเพ็ญขนาดนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เนี่ยก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคลา เอสะภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม คนตี้ไปฮ่ำไปเฮียนเต๊อะปะเต๋อ บ้านเฮาเมืองเฮา ก็ยังบ่เต้าเจ้าฟ้าพระมหากษัตริย์ อันนี้เรียกว่าก๋ายฮักษาก๋าย เบียดเบียนคนอื่นสัตว์อื่น ยินดีในกู้ของใผของมัน ผูกต๋ามหลักศีลหลักธรรม กฎหมายบ้านกฎหมายเมือง ทรัพย์สมบัติบ่ไปเบียดเบียนของใผ จาวบ้านจาวจองหื้อได้รับความเดือดร้อน ยังบ่ปอจัดสรรตี้อยู่ตี้กิ๋นหื้อจาวบ้านเป๋นบางส่วน ก๋านพูดจ๋าปราศรัย อ่อนน้อมอ่อนโยน หื้อจาวบ้านจองศรัทธาเลื่อมใสในกำอู้กำจ๋า ข้อตี้สี่ว่ามุสาวาทา ข้อตี้ห้า อย่างตี้เฮาฮู้กั๋นทั่วๆ ไป ว่าสำมะเลเทเมา หื้อจาวบ้านจาวจองได้ขาดความเคารพ อันนี้เฮาจื้อว่าศีลนี้เป๋นก๋ำลังอันหาตี้เปรียบบ่ได้ ก๋ำลังอันยิ่งใหญ่ไพศาล เพราะฉะนั้นวันนี้ตุ๊ลุงจึงเอาเรื่องศีล มาเล่าหื้อต้านผู้ฟังตังหลายได้ฟัง ใผสามารถปฏิบัติหลักศีลได้นี่ บ่มีศัตรูอะหยังจะมาเถิงตั๋วได้ อันตี้ว่าบางบ้านบางเมืองฆ่าผู้บริสุทธิ์ อันนั้นเป๋นบุพกรรมในแต่จาติปางก่อน คนปะเลอะปะเต๋อเปิ้นก็บ่ฆ่า มาฆ่าตั๋วเก่าหมู่นี้เป๋นต้น เฮาจ๋ำเป๋นจะต้องแยกแยะออกกั๋น เจ้าฟ้ามหากษัตริย์เปิ้นปฏิบัติอยู่ในศีล เป๋นก๋ำลังอันยิ่งใหญ่ แต่จะเกิดศึกเกิดสงครามเกิดหยังขึ้นในเมือง สามารถระงับได้ทุกครั้งทุกคราว อันนี้เป๋นต้น คนตี้ฮู้จักค่าของศีล จึงปฏิบัติกั๋น ดอยเป๋นม่อนเป๋นม่อน ทลายลง เอาไปแป๋ง เอาไปสร้างสิ่งศักดิ์สิทธิ์ อย่างดอยสุเทพนี่ เพราะคนมีศีล เป๋นก๋ำลังอันยิ่งใหญ่ไพศาล บ่ใจ้ตั๋วมีก๋ำลังอย่างเดียว คนอื่นไปจ้วย ครูบาศรีวิชัย นักบุญแห่งล้านนาไทย ใผๆ ก็ว่าครูบาศีลธรรม ครูบาศีลธรรม เพราะจาใด เพราะว่าอยู่ในศีล ลู่กั๋นสร้างถนนขึ้นบนดอยสุเทพ เพราะความดำริของครูบาเจ้าศรีวิชัยและคนอื่น ครั้งแรกว่าต้องก๋านไฟฟ้า มีคนไปอาราธนา เปิ้นบอกว่าต้องก๋านไฟฟ้าขึ้นดอยสุเทพ พระองค์มีศีลประจ๋ำตั๋วว่าไฟฟ้านั้นเป๋นของตี้บ่จ๋ำเป๋นเตื้อ ตึงจะมีคนดึงเข้าในวันหลัง ขอแป๋งหนตางหื้อก่อนเต๊อะ นอกจากหนตางคนเตียวแล้ว แป๋งหนตางรถขึ้นได้ เพราะก๋ำลังของคนมีศีล จึงสามารถทลายมหิน หื้อแป๋งถนนได้ เนรมิตได้ ตี้กล่าวมานี้เปื้อจะหื้อคนเฮาตังหลาย ว่าจะเป๋นตุ๊เจ้าพระนาย ป้อจายแม่ญิง ป้อหอม ชาวพุทธตังหลาย ปากั๋นปฏิบัติอยู่ในศีล เพราะเป๋นก๋ำลังอันยิ่งใหญ่หาตี้เปรียบบ่ได้ มีตุ๊เจ้าต๋นนึ่งในประเทศไทย ไปเอาหยกจากประเทศยุโรปมาแป๋งพระพุทธรูป พระพุทธรูป เพราะมีศีล อยู่ตี้ไหนเบาไปขุดไปค้น เอามาจ๋นได้จ๋น เพราะศีลนั่นเอง คนใดถ้าบ่มีศีลแล้วไปนำใผก็ต๋ามเต๊อะ มันตึงวุ่นวายหมด มีความหอมก็หอมกำเดียว เป๋นกำ กำเต้าอั้น บ่หอมเมิน ยิ่งปัจจุบันนี้แถมซ้ำฮ้าย มีคนโทรศัพท์มาบอกว่า กำสอนตี้ตุ๊ลุงเอามาเผยแพร่ตึงวันตึงวันเนี้ย เปิ้นบอกว่ามันไร้สาร กำว่าสารเนี่ยบ่ใจ้ว่าสาระนะ ตี้ไร้สารนั้นก็คือกำสอนแต๊ๆ ในพระพุทธศาสนา ไร้สาร ส่วนมากได้ยินได้ฟังนั้นยังมีสารติดค้างอยู่ เข้าไปแล้วยังเป๋นพิษเป๋นภัยอยู่ บ่าเดี่ยวนี้ยังมีกำสอนบางกำผิดเพี้ยนไป เอาสารพิษเข้าใส่ คนก็ไปหลงกิ๋นนะจ๋ำนวนนัก จ๋ำนวนเคารพถือ เพราะว่าศีลนี้มันบ่บริสุทธิ์ ทำไปเพื่อผลประโยชน์เป๋นจ๋ำนวนนัก บ่เหมือนครูบาเจ้าศรีวิชัยตี้ทำเพื่อบ่ผลประโยชน์ สร้างตี้ไหนแล้วตี้หั้น บ่สร้างจ้นหย่งจ้นอย่าง เงินตี้เหลือก็บ่เอาไปตวยสักบาท เอาไว้หื้อวัดนั้นตี้สร้าง อันเนี้ยจื้อว่าไร้สาร บ่มีสารพิษ บ่มีสารตกค้าง ยกตั๋วอย่างขึ้นมาเพื่อหื้อต้านผู้ฟังตังหลายฮับทราบว่า ศีลนี้เป๋นก๋ำลังอันหาเทียบบ่ได้ จึงใค่ขอเจิญจวนมวลต้านผู้ฟังตังหลาย บ่ว่าเป๋นตุ๊เจ้า บ่ว่าเป๋นศรัทธา เป๋นครูบาอาจ๋ารย์ เป๋นทหารตำรวจ พยายามฮักษาศีลไว้ดีๆ บางทีป๋าตั๋วหลวงไปต๋ายตี้น้ำตื้น บ่ต๋ายตี้วังน้ำลึก ก็เพราะว่าขาดศีล บ่มีก๋ำลังหยังมาปกป้องตั๋วเก่าสักหน้อย โดยก๋ายไปเบียดเบียนคนสัตว์อื่น ไปเบียดเบียนทรัพย์สมบัติของคนอื่น ไปเบียดเบียนด้วยก๋ามารมณ์ ลูกใผเมียใผบ่ฮู้ ผัวใผบ่ฮู้ เอาจั่วใจ๋ตั๋วคนเดียว เบียดเบียนด้วยตางวาจ๋า ข่มขู่โกหกพกลมเอาไปเรื่อย แล้วก็เอาสิ่งแปลกปลอมเข้ามาใส่ร่างก๋าย สุรายาเมาต่างๆ ทำหื้อขาดสติ แค่ศีลห้าข้อนี้แล้วก็บ่มีพลังแล้ว ถ้าใผบ่ฮักษาไว้ มีคนประมาท มีคนดูแควน มีคนบ่เคารพนับถือ ตึงก๋าย ตึงปาก ตึงใจ๋ ถ้ามีความระอาต่อบาปต่อกรรม ต่อสิ่งชั่วร้ายต่างๆ ฮักษาใจ๋แล้ว คนเฮาจะบ่ฮู้อำนาจของกฎหมายบ้านกฎหมายเมือง บ่ฮู้อำนาจของศีล มีความละอาตั๋วเก่า อายหื้อตั๋วเก่า เฮาเป๋นคนเจื้อใด แล้วไปทำไปเนี่ยในสิ่งตี้มันบ่ชอบ แล้วบ่ใจ้หน้าตี้ของตั๋วเอง ขอหื้อพี่น้องตังหลายได้จ๋ำไว้ว่า คนใดมีศีล คนนั้นจะมีก๋ำลังหาตี้เปรียบบ่ได้ ยิ่งกว่าสึนามิ มีก๋ำลังยิ่งกว่านั้น เพราะสัจจะวาจ๋า ความจริงใจ๋นั่นเอง ตี้เฮาจ้างได้ยินว่า หลวงปู่ทวด ลงเฮือน้ำทะเล คนน้ำทะเลนั้นน้ำกิ๋น ใผอยากกิ๋นน้ำ กิ๋นในน้ำทะเลก็ได้ มันเก็ม อยู่ในเฮือเอาตี๋นจ่อมน้ำทะเล ปรากฏว่าน้ำทะเลนั้นจ๋างไปทันที ตักมากิ๋นได้อย่างสบาย อันนี้ ป๋นพลังอันยิ่งใหญ่ บ่จืดบ่จ๋างสักเตื้อ ฟังมาจ๋นกระทั่งปัจจุบันนี้ เปิ้นปั้นรูปไว้ใหญ่ตี้สุดในภาคใต้ เพราะหลวงปู่ทวด คนนิยมชมชอบ มีพลังอันสูง สามารถทำหื้อน้ำเก็มเป๋นน้ำจืดได้ หมู่นี้เป๋นต้น ครูบาอาจ๋ารย์ต่างๆ แป๋งวัดแป๋งวา ซึ่งเฮาน่าแปลกอกแปลกใจ๋ เพราะว่าครูบาอาจ๋ารย์มีศีล จะกึ๊ดจะสร้างอะหยัง มีพลังมาจ้วย พลังมวลชนมาจ้วย จาวบ้านเฮาบ่นับถือ แต่จาวต่างจังหวัดต่างประเทศนับถือ ก็ออกไม่ออก ถ้ามีโอกาสต้องไปตางใต้ ไปผ่อศาลาตี้วัดพระธาตุจอมตอง ห้าจั๊นตวยกั๋น กิ๋นเนื้อตี้เป๋นหลายภาษี ไปผ่อแล้วมันอัศจรรย์ใจ๋จริงๆ ว่า บ่ฮ้ายบ่ดีนี่เยียะบ่ได้ ทำบ่ได้ สถานตี้ปฏิบัติธรรมสูงเถิงห้าจั๊น ขึ้นลิฟต์ ต้น ลิฟต์คนบ้านมีติ้ง ลิฟต์ตุ๊เจ้ามีติ้ง อันอัศจรรย์มาก ก๋ำลังอันสำคัญมาก ตี้วัดพระธาตุดอยสุเตพ บ่ว่าคนเจื๊อใด หูหนวกต๋าบอด คนพิก๋าน ขึ้นได้หมดบ่าเดี่ยว แต่ก่อนนั้นขึ้นคันไดนาคตี้ครูบาศรีวิชัย นักบุญแห่งล้านนาไทยสร้าง คนพิกลพิก๋านนี่ขึ้นบ่ได้ มันสูง บ่าเดี่ยวนี้คนเจื๊อใดก็ขึ้นได้หมด บนพระธาตุเจ้าดอยสุเตพ ในสมัยแต่ก่อนนี้เตียวเอาขึ้นเอา บ่าเดี่ยวนี้เจ้าคุณเปิ้นพร้อมก็ด้วยคณะกรรมก๋านเปิ้นแป๋งลิฟต์ แป๋งรถรางขึ้นไป จึ๊ดจึ๊ดจึ๊ด กำเดียวก็เถิงละ ขาหักขาด้วน หูหนวกต๋าบอดขึ้นได้หมด อัศจรรย์ เป๋นก๋ำลังอันนึ่ง ตี้ต้านเจ้าคุณเทพวรสิทธาจารย์องค์นี้ได้กระตำบำเพ็ญมา เพราะว่าศีลเป๋นก๋ำลังยิ่งใหญ่ วันวิสาขบูชาเดือน 8 เพ็ญ คนขึ้นดอยสุเตพ บ่มีประโยชน์หยังสักอย่าง ขึ้นไปแล้วก็ลงมาแต่อั้น ส่วนมากเป๋นคนหนุ่มคนเก๋า เป๋นบ่าวเป๋นสาว เป๋นนักศึกษา เข้าไปเล่นไปหัวกั๋น คนขายเหล้าขายกับแกล้มเหล้าตลอดหนตาง มาปัจจุบันนี้ต้านเจ้าคุณพร้อมกับด้วยคณะกรรมก๋าน คณะสงฆ์ในจังหวัดเจียงใหม่ประชุมกั๋น แบ่งกั๋นขึ้นเป๋นอำเภออำเภอ ระยะตางกิโล 2 กิโล แห่ของกิ๋นของตาน แห่เครื่องสักการะ อำเภอใดไก๋หน้อยก็ขึ้นก่อน อำเภอใก้หน้อยขึ้นเมื่อลูน อย่างสันทราย แม่ริม สารภีนี่ อยู่ใก้ หางดงนี่อยู่ใก้ล้ำไป ก็เอาขึ้นปู๊น ฮิมใก้แจ้งปู๊น โอ้ คนนี่ปัดปั่นกั๋นไป เพราะแรงของศีล เจื้อฝีมือ เงินบ่รั่วบ่ไหลไปตี้ไหน บ่ฮั่วบ่ไหล ศีลบริสุทธิ์จึงมีพลังก๋ำลังแรง อันนี้ลุงยังบ่อ้างเอาเหตุก๋ารณ์ในอดีตกาลนานมาแล้ว สมัยพระพรหมทัตบ่ได้เอามาอู้ เอามาเล่าสมัยปัจจุบันเนี่ย เพราะแรงของศีล จึงแค่ขอเจิญจวนมวลต้านผู้ตี้ยังบ่เข้าใจ๋เรื่องศีล ปากั๋นฮักษาศีลนักๆ บ่ถ้ามานอนวัดนอนวาก็ได้ ก๋านฮักษาศีลนี่นะ ขอหื้อมีสัจจะวาจ๋า บ่เบียดเบียนคนอื่นด้วยก๋าย บ่เบียดเบียนคนด้วยกำปาก บ่เบียดเบียนคนอื่นได้ทางจิตทางใจ๋ เอาใจ๋เปิ้นมาใส่ตั๋ว อย่างน้อยตี้สุดครอบครัวก็มีความสุข ลูกเต้าอยู่กับป้อกับแม่ก็มีความสุข ในหมู่บ้านนั้น คนก็เคารพนับถือแก่บ้าน เพราะแก่บ้านมีศีล เพราะป้อบ้านมีศีล คนในถิ่น ถานนั้นเคารพนับถือท่านกำนัน เพราะกำนันมีศีล คนในแถวนั้น ตี้ถิ่นนั้นมีเคารพในนายอำเภอ เพราะอำเภอนั้นมีนายอำเภอเป๋นคนมีศีล คนบ้านใก้เฮือนเคียงปาทะนุถนอมบำรุงวัดวาศาสนา ตุ๊หลวงเจ้าอาวาสมีศีล บางครั้งคนต่างจังหวัดต่างประเทศไปแต๊ คนใก้บ้านไป เพราะว่ามีกลิ่น บ่มีพลังอันสูงละ เพราะว่ามีกลิ่นของตุ๊หลวง ของตุ๊เจ้า ใส่นักล้ำไป เร่งสารนักล้ำไป หมู่นี้เป๋นต้น ถ้ามีเติงไก่มาสัมมาคารวะแล้วก็บ่มีผิดละ แสดงว่าก่อสร้างห้างแป๋งเยียะอะหยังก็มีคนจ้วยเหลือตลอดเวลา อันนี้เป๋นข้อนึ่งตี้ตุ๊ลุงนำมาเสนอ เปิ้นว่าอุปมาของศีลเนี่ย ข้อตี้เป๋นก๋ำลังอันเปรียบบ่ได้ บางบ้านศรัทธามีเป๋นปันหลังคาเฮือน กึ๊ดหยัง เพราะอะหยัง กึ๊ดใจ๋เอาเดียว บางบ้านนั้นศรัทธา 20 30 40 50 กึ๊ดหยังก็ปันลุก เพราะอะหยัง กึ๊ดใจ๋เอาคนเดียว ขอเจิญจวนต้านตังหลาย จ้วยกั๋นฮักษาศีลนักๆ ศีลนี่แป๋ว่าปกติ แป๋ว่าเย็น แป๋ว่าเครื่องฮักษากายวาจ๋าใจ๋เรียบร้อย เพราะฉะนั้นคนมีศีลตี้ไหนมันเย็นตี้หั้น ป้อเฮือนมีศีล แม่เฮือนมีศีล ป้อก๊ามีศีล ลูกก๊ามีศีล หัวหน้ามีศีล ลูกน้องมีศีล จาวบ้านมีศีล แก่บ้านมีศีล มันไปกั๋นได้เป๋นพลังอันยิ่งใหญ่ ขอหื้อจ้วยกั๋นฮักษาศีลนักๆ อย่าไปหันแก่ส่วนตั๋วล้ำไป เงินคำก๋ำแก้วบางทีก็มาฆ่าตั๋วเก่าก็มี แต่ศีลเนี่ยตึงบ่ฆ่าตั๋วเก่า อยู่ตี้ไหนก็เจริญรุ่งตี้หั้น ในสมัยแต่ก่อนว่าคนจีนอยู่ตี้ไหนเจริญตี้หั้น เพราะว่าคนจีนนี่ค้าขายซื่อสัตย์สุจริต นักไปก็บ่หื้อ น้อย เอาเต้าอัตราของมัน อยู่บนห้วยบนดอย ป่าเมี่ยงเกียงดง คนจีนอยู่ตี้ไหนตี้หั้นเจริญ เพราะว่าเอาของก๊าของขายมาหื้อจาวบ้านจาวจอง ขายหื้อจาวบ้านจาวจอง บ่รีดนาบ่ทาเล้น เอาก๋ำไรปอฮ้ายปอดี ถ้าคนใดเอาก๋ำไรนักเกินไปก็อย่างว่าอยู่บ่เมิน บ่ใค่มีใผศรัทธาเลื่อมใส เฮาซื้อตี้นี่ตะอี้บาท ไปซื้อตะปู๊นตะอั้นบาท มันแปงเหลือกั๋นไปตึงเกิ่งค่อน มันก็ขาดศีลตี้ว่านี่ บ่มีพลังอย่างแล้วตี้จะมาจ้วย ป้อออกแม่ออกเจื้อก็ในอำเภอเนี่ย ร้านก็มี สรรพสินค้าก็มี บริษัทก็มี คนใดจะซื้อปูนซื้อเหล็ก มาเยียะก๋านก่อสร้าง แตนตี้จะไปในร้านสินค้า ไปร้านใหญ่ๆ บริษัทใหญ่ๆ บ่ไป ไปเอาร้านน้อยๆ ในบ้านนอกเนี่ย บ่ใจ้ในเวียง อันต้องอู้เป๋นเรื่องส่วนตั๋ว เอาไปสืบราคา มันแปงกว่ากั๋นไป 50 สตางค์ แปงกว่ากั๋นบาทนึ่ง ปูน ถ้าเอา 100 ถุงแปงไป ถ้าเอา 100 ถุงแปงไปถุงในบาทนึ่ง ก็ไป 100 บาท สู้ไปเอาต๋ามบ้านนอกนี่บ่ดี เปิ้นขายในเวียง 100 บาท ขาย 90 บาท มันได้ก๋ำไรมาแล้ว แต่มาเอาก๋ำไรแถมน้อย น้อยนิดเดียว ขอปออยู่ปอกิ๋นแล้ว เวลานี้สร้างโกดังใหญ่ขึ้นมา คนต๋ามบ้านนอกบ้านนา อบต. อบต. นี่ไปซื้อของเปิ้นหมด เพราะเอาก๋ำไรน้อย บ่หวังเอาก๋ำไรนักกำเดียว หมู่นี้ เป๋นต้น วันนี้อู้เรื่องศีล ศีล หื้อปี้น้องตังหลายได้ฟัง มันเป๋นก๋ำลังอันเปรียบบ่ได้เลย คนมีศีล แล้วต่อไปนั้น ศีลเป๋นอาวุธสูงสุด ศีลเป๋นอาภรณ์อันประเสริฐ ศีลเป๋นเกราะตี้น่าอัศจรรย์ ตุ๊ลุงจะได้นำมาเสนอวันต่อไปแถมนักๆ วันนี้มันเล่าไปนักเรื่องศีลข้อเดียวเต้านั้นนะ หาก๋ำลังอันเปรียบบ่ได้นะ แล้วข้อต่อไปจะได้อธิบาย แล้วพร้อมกั๋นนี้ขอเจริญพรมายังญาติโยมปี้น้องตังหลายหื้อได้รับทราบ วันตี้ 14 วันพูกนี้ ชมรมผู้สูงอายุนครพิงค์ ตี้เกยมาประชุมกั๋นตี้วัดโสภณาราม วันเสาร์ต้นเดือน ความจริงมันน่าจะประชุมกั๋นเมื่อวันเสาร์แล้ว เพราะว่าวันเสาร์แล้วเป๋นวันออกพรรษา มหาปวารณา ครั้นจะไปทำแล้วมันจะมีคนน้อย ทำอะหยังหื้อพิจารณาเหียก่อน เลยเลื่อนมาเป๋นวันพูกนี้ วันเสาร์ อันเนี้ยเปิ้นว่าเยียะอะหยังหื้อพิจารณาเหียก่อน มีก๋านมีงานยามเมื่อน้ำหนองแดง เข้าแปลงกล้า ห้าลงเมือง ข้าวเหลืองเต็มต้น ใบไม้ป่งบนดอย เปิ้นมีปอยยังบ้าน จะไปฟั่งเยียะหยังเตื้อ พิจารณาเหียก่อน มันจะบ่มีคนบ่มาจ้วย น้ำหนองแดงนี่ก็คือเวลาน้ำท่วมบ้านท่วมเมือง จัดงานขึ้น แต่งงานกา กิ๋นสลากฮากไม้นี่กา มีปอยหลวงนี่กา คนจั่งด่าหัว ยามเมื่อเข้าแปลงกล้า ยามเมื่อเศรษฐกิจถดถอย จะไปกึ๊ดก๋านเงินงานเขาก็ด่า ยามเมื่อห้าลงเมือง คือเป๋นโรคซากา โรคไข้หวัดนกกาต๋ายกั๋น เฮาจัดก๋านจะขึ้นก็บ่ดี เขาจะด่าหัว ปนมมือขึ้นเน้อ ปั๋นปอนแล้ว อายุวัฑฒโก ธนะโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายา วินาสสันตุ จะ เตชะสา เตยะสิทธิ ธนัง ลาภัง โสตถิ ภคยัง สุขัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สตา วัสสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต กำมักกำผาถนาของต้านตังหลายตี้ฟังรายก๋านวันนี้ ก๋ำลังกึ๊ดใจ๋อยู่ก็ดี ออกปากมาแล้วก็ดี ในส่วนตี้ดีๆ นั้นก็ขอกำผาถนานั้น จงสำเร็จมโนปณิธานทุกประก๋าน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง